de qué? Mi amor. Mi amor. 지금 매우 당황하고 있습니다. 러이크라똥을 보러 일부러 시기를 맞춰서 왔는데 하늘 보이시죠? 하늘을 날아가는 풍등이 단 한 개도 없습니다. 엄청 번화했던 길인데 말이죠. 러이크라똥 때마다. 그래서 지금 인터넷으로 급히 알아봤는데 뭐 유료로 하는 그런 곳이 있나봐요. 뭐 언뜻 지금 급히 알아본 거라 한국 돈으로 한 사람당 한 16만원 18만원 뭐 이렇게 내고 가는 곳으로 알고 있는데, 사실 풍등 날리겠다고 그 돈 내고 가는 건 너무 비싸잖아요. 그래서 혹시나 하고 4년 전의 기억을 더듬어서 예전에 제가 감동을 받았던 그곳으로 무작정, 목소리도 안 나와, 여기 매연 너무 심해. 아무튼 무작정 가보고 있습니다. 그래도 슬슬 사람들이 보이기 시작하죠. 물론 제가 경험했던 인파랑은 아주 차원이 다릅니다만 그래도 뭔가 있으니까 사람들이 조금은 있겠죠. 이렇게 되면 나가린데 말입니다. 아무튼 거의 다 왔으니까 가보겠습니다. 앙코가 태어나서 처음으로 폭죽 소리를 듣다 보니까 엄청 놀랄 줄 알았는데 아무렇지도 않아 하네요. 다 큰데 가까이 가보고 싶었는데 앙코가 물 공포증이 있어갖고 얘가 파고드네요. 카와이. 결국 우리는 풍등 행사를 못 봤고요. 안 하는 게 맞네요. 외롭고 쓸쓸하게 러이크라똥 행사를 잘 마치고 돌아가는 길입니다. 이 헛헛한 마음을 달래기 위해서 뭐라도 먹어야겠죠? 진짜 아쉽다. 아이쿠야. 그 유튜브 하다가 죽겠는데. 대관람차 안에 한문으로 평안이라고 써 있습니다. 평안. 진짜로 공포특급이에요. 아리가또 오자이마. 어제 러이크라똥이 생각보다 조용해서 매우 실망을 했는데 알고 보니까 오늘이 진짜라고 합니다. 그래갖고 오늘 포기하지 않고 다시 찍으러 나왔어요. 내일까지 행사라고 하니까 끝까지 포기하지 않고 예쁜 풍경을 기필코 담아내겠습니다. Is it girl or a boy? Girl. What is her name? 앙코. Hello. Ça me fait rire, moi, c'est tout ça là. C'est quand tu rentres dans la voiture. Oh, she doesn't like me. Hi. Thank you. 자, 차량 통제가 끝난 모습입니다. 신기하죠? 이렇게 차량 통제가 끝났으니 이제 카퍼레이드를 할 거예요.
보면은 외국 분들이 늘어나고 있어요. 안무를 현장에서 배워가면서. 제일 열정적이신 분. 안고는 놀라지도 않지요. 귀가 멍합니다. 안고도 멍해요. 이게 뭐게? 이게 뭐게? 이게 뭐게? 그러면 저희 빠지고 이렇게 3명만 찍을까? 세계적인 축제답게 우리나라도 함께하고 있는 것 같습니다. 우리나라가 노는데 빠지는 게 말이 안 되죠? 이거 러이크라똥에 우리나라도 참여를 한 건가요? 네. 아, 그냥 한인회 이런 곳이 아니, 진주시. 아, 진주시에서? 아, 진주시티? 아하. 네, 감사합니다. 진주시에서 러이크라똥까지 참여하려고 여기까지 오셨답니다. 대단해요. 전 세계 노는 곳에선 빠지지 않는 우리나라. 진주시에 있는 그냥 단체에서 나오신 건가요? 아니요, 진정말을 하지. 한국 사람이에요. 아, 문화 교류 차원에서. 올해 첫해예요. 아, 올해 첫 참. 네. 아, 네, 화이팅 하세요. 화이팅! 네. 고맙습니다. 지금 저는 치앙마이 현장에 와 있습니다. 러이크라똥이라는 행사인데 우리나라도 참여를 했고, 저쪽을 보시면은 미국도 있고요. 되게 많아요. 많은 나라에서 참여를 했는데, 이분들이 손끝을 보시면 이런 특징이 있는데 아주 흥이 넘치는 문화를 가지고 있더라고요. Sorry. 저는 이제 본격적으로 다른 나라 구경해보러 떠나겠습니다. Thank you.
우리나라 진주시에서 온 대표 사절단의 모습이 보이고 있습니다. 바로 보여드릴게요. 한국 화이팅! 현장을 보여드린답시고 여기저기 대충 찍고 있는데 그래도 한국 대표 사절단은 대충 찍을 수가 없겠죠. 그래서 자리 잡고 지금 좋은 앵글로 보여드리기 위해 기다리고 있습니다. องค์การบริหารส่วนจังหวัดเชียงใหม่ในครั้งนี้같은 한국 사람이라고 저렇게 환영을 해주십니다. 볼 때마다 웃어주시네요. 진주시 애정이 깊어집니다. 저는 사람들을 찍고 사람들은 앙코를 찍고 보기 좋은 모습입니다.ยังคงทำหน้าที่หล่อเลี้ยงลมหายใจของผู้คนสองฝากฝั่ง ต่อการเพาะปลูกกระทงใหญ่นี้ได้นำเสนอแม่น้ำปิงทางจินตนาการ 잠시 휴식 시간을 갖는 것 같아요. 솔직히 덥죠. 이렇게 더운데 이렇게 무거운 걸 들고 행진을 하면서 연습까지 하려니까 연습까지 하려니까 되게 힘드실 것 같기는 해요. 땡큐. 저도 지금 매우 덥습니다. 앙코도 매우 덥고요. 안고 눈 떠요. 아직 축제 안 끝났어. 아직 안 끝났어. 눈 떠. อุ้ยน้องรังเกียจกู อันหล่อเลี้ยงชีวิตและจิตวิญญาณของคนเชียงใหม่มาช้านานความสำคัญของแม่น้ำปิงที่มีต่อคนเชียงใหม่และใกล้เคียงนั้นได้จากตาน้ำเล็กๆที่ซึมจากซอกหินเหนือดอยทวารของผู้คนสองฝากฝั่งอยู่เสมอมาประวัติศาสตร์ของแม่น้ำปิงน่าจะเป็นจุดเริ่มต้นที่ดีให้คนรุ่นปัจจุบันได้ช่วยกันหันมาสนใจและห่วง
What is his name? 앙꼬. Uncle from Yeah. Japan? From Korea. 안녕하세요. 오, 맞아. 안녕하세요. 반갑습니다. 앙꼬. Uncle. His name is Uncle. แห่งลุ่มน้ำปิ่นกับสิทธิ์ถิ่นล้านนาโคมยี่เป่งล้านนาประ 오. So Thank beautiful. you. So nice. On pense que l'utilisation des deux signes du zodiaque représente and the body of a corpse. It has been believed that it lastly we would like in Japanese culture like cosplay, and it conveys in Thailand and Japan that will grow. นางสาวเชียงใหม่ ประกายแห่งล้านนาคู่เวียงพิง This culture to reflect the local respect to water. The parade has four main features. First, the middle of the parade feature